구독을 했다. 잘 했다. 안녕하세요. 뿌! 어? 양갈래 누나가 왔다. 야 오비키야! 어? 엄마 박수리 누나다! 악마 아니라고 악마 아니라고 악마 아니라고! 그러니까 더 악마 같다 해! 뭐라고? 야! 아아아아아아악! 모셔라! 아무튼 오비키 어디 갔어? 어? 오바키 누나? 지금 집에 없는데? 근데 왜? 그냥 심심하니까! 아직 오려면 멀었다. 그럼 재미없잖아? 오비키 오려면 멀었어? 그러면 우리끼리 놀고 있으면 되겠다 해! 우리끼리 뭐하고? 뭐 재밌는 거 있어? 있지! 군침이 싹 도는 전망 루피 메이크업 하기! 전망 루피 메이크업! 아 웃기겠다! 재밌게나 캣캣캣! 근데 그거 누가 메이크업 받는 건데? 너지 누구야? 뭐? 나라고? 아 우리 연축한다! 우와 아니 나 그만해 동의한 적 없는데 캣캣캣! 난 동의한 적이 없다... 그 말투 킹 받으니까 바로 메이크업 하시죠! 당첨! 아니 왜 왜 왜 나만 킹 받나? 어 양갈래 누나도 있잖아! 맨날 뿌 뿌 하잖아 방귀 뿌! 야! 나는 킹 받는 것보다 귀여운 편에 속하지! 뿌 뿌 뿌 뿌 헥! 아! 듣기 싫어! 근데 왜 남대? 박수인 누나도 있는데 개격해? 나보다 너랑 더 닮았잖아! 전망 루피! 왜? 누나도 궁침이 싹 짜리랑 똑같애! 눈꼬리 올라가서 방귀 뿌 뿌 뿌! 뭐라고? 야! 아 내가 뭐가 닮았다는 거야! 다들 그만! 우선 내가 메이크업 해주려고 엄청 준비했거든! 봐봐봐! 와! 준비까지 했네! 놀랍다 개캣캣! 먼저 페이스 페인팅 검정이랑 빨강이랑 흰색깔 붓 퍼프 헥! 와! 많이도 준비했다! 이 정도면 취업 차려야 되는 거 아니여? 차릴게 너가 와! 헥! 헥! 그건 사용할게! 아무튼 오리움! 너 여기 앉아봐! 아 왜 나냐고! 케케케! 그럼 지금부터 전망 루피 메이크업하기! 준비 준비 준비! 시작! 먼저 핑크를 만들어주고 퍼프에 묻히고 이렇게 톡톡! 아아! 잠깐만! 아! 아! 왜! 아! 이게 뭐야! 사람을 이렇게 만들어 놓고 왜 라는 말이 나와 지금? 흡! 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 아니 뭐 하는 거야! 이거 얼굴 전체를 다 한다구? 기본이지! 야! 전망 루피가 무슨 색깔이야! 핑크색! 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 핑크색 yat의 핑크색! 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 핑크색. 어?! 눈물! jas! 인물 upgraded! 박색이 누나 우는 거 처음 본다! глаза 잃어로 잃 Chew ex! Initi sicher строй großfi 말! 만들어놓고 그냥 여기서 끝낸다고? 알겠어 뿌 뿌! 눈을 그려볼게! 너무 웃겨 너무 웃겨 아니 진짜 누나들 내가 복수할거야 진짜 다음은 코를 그려보겠습니다 짠 다그림 다 했어? 누나 미치겠다 박쌩 누나가 제일 닮은거 지금 마지막으로 입을 그려주면 끝나는데 봐봐 입술 끝에 바르고 중앙에 흰색으로 이빨을 만들어 줍니다 계속 보는대로 적응해야 한대 자 이제 짠을 만들어 볼게 무슨 짠을 만들어? 이런 선글라스를 끼고 아 진짜 오늘 진짜 웃겨 진짜 웃겨 아주 행복해 하네 다들 나의 불행은 너의 행복이지? 너 거울 봐봐 거울 누가 어때서? 아 진짜 다음 짤은 볼 빨간 수줍 짤 아 아 뭐 또 재밌으려고 오 귀여워 헷! 귀여워? 오 귀여워 귀여워 헷! 다음은 더 귀여운거 됐어? 아 너무 웃기잖아 하나 둘 셋 철컥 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 너무 똑같애 너무 웃겨 뭘 그렸길래 박쌩 누나 저렇게 웃어 아니아니야 별건 아닌데 왜? 아 진짜 뭐야 콧물 동심파괴야 이거 진짜 오 귀님들 콧물 김씨야 헷! 설화! 누나 어 안녕 세인이랑 갈래요? 누구야? 액 설화 누나 설마 리허니? 아 잔망루피야? 하하하 내 인생에 이렇게 수치스러운 날은 없을꺼야 ㅎㅎ vintage 흐흐흐흐흐흐흐흐흐하 흐흐흐흐흐흐흐xim 너무 귀엽지? 내가 햇댕! 너무... 귀엽다! 너무 귀여워! 진짜 참막높이 같아! 그러나 그녀가 좋아한다. 그녀만 웃길 수 있다면 괜찮다. 걔 걔 걔! 음! 음! 하하하! 하하하! 케케KEE! 어허! 좋아! 오늘도 신나게! 장방높이 메이크업lovirpart! 태세동! 켁테況! 지적이는 새처럼 산들바람처럼 어디든지 자유롭게 날아갈 거야 짙은 한계가 우릴 가리지라도 너와 난 날 수 있어 우리는 날 수 있어